ด้วยบุญอภิวันท์อัญชลี สวัสดีโดยก๋านนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สาปารมีธรรม ในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ท่านเจ้าคณะพระสังฆาธิการทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาศรัทธาสาธุชนท่านผู้ฟังทุกท่าน ตี้มีโอกาสเปิดเครื่องฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ รายก๋านนี้นำเสนอโดยอาตมาภาพ พระมหาประสิทธมาภินันโท เจ้าอาวาสวัดจ๊างก๊ำ ประธานเผยแผ่ธรรมเพื่อพระพุทธศาสนา ในนามของคณะสงฆ์ หน่วยอบรมประชาชนประจ๋ำตำบลมะกอก น้อมนำเอาธรรมะสาระ อรรถธรรมกำสอนในตางพระพุทธศาสนา มาอู้มาจ๋าอรรถาธิบาย ปฏิฆาระตอบบุญแตนคุณข้าวน้ำ กับบรรดาญาติโยมสาธุชนตี้อยู่ตางบ้าน เปิงตั้งอกตั้งใจ๋ฟังทุกๆ วัน 9 นาฬิกา 20 นาที เถิง 19 นาฬิกา 20 นาฬิกาโดยประมาณ ทุกวันเว้นวันศุกร์ภาคแลง วันจันทร์เจ๊า วันศุกร์เจ๊าก็เวลาตี 5 เถิง 6 โมง ตลอดจ๋นวิทยุ 91 เรดิโอก็เวลา 6 โมงเถิง 7 โมง 91 91 อำเภอเมืองเจียงใหม่ก็ฟังกั๋นได้ อันนั้นเป๋นคนดังกั๋นอยู่เป๋นประจ๋ำ แม่เรนูก้อนแก้ว อันนี้หายไปหลายวันเนาะ โทรศัพท์หาก็บ่ฮับ อนุโมทนากับโยมแม่เน่อ ฮู้สึกว่าหายกั๋นไปเมินหลังจากตี้เปิ้นซ่อมเสาอากาศเนาะ ก็เป๋นห่วงอยู่เนาะ ทุกคนตี้หายไป ตี้บ่ได้โทรเข้ามา บ่ได้ส่งไลน์ส่งเฟซเข้ามา ก็ด้วยกัลยาณจิตอันบริสุทธิ์ บ่ได้หวังหยังนัก ก็ห่วงหาอาทรเป๋นธรรมดา แม้เฮาบ่ได้เป๋นป้อแม่เดียวกั๋น บ่ได้อยู่ในต๊องแม่เดียวกั๋น เหมือนกับกัลยาณมิตร มีพระพุทธเจ้าองค์เดียวกั๋น มีพระมหากษัตริย์พระองค์เดียวกั๋น ชาติเดียวกั๋น แต่เฮาอยู่ต่างคนต่างอยู่ ต่างคนต่างมีกุศลเจตนา น้ำเพชรตี้ว่าใสๆ มีน้ำใจ๋ต่อกั๋น ช่วงนี้เป๋นเทศแม่ เปิ้นว่าแม่เป๋นครูผู้สอนตอนต้น แม่ทุกคนอุดมพรหมวิหาร แม่มีเมตตากรุณามุทิตาการ แม่มีญาณอุเบกขาเป๋นอารมณ์ แม่เป๋นเหมือนพระอรหันต์อันสูงสุด แม่เป๋นหวังสุด แม่หวังสุดบุตรธิดาสง่าสม แม่กับลูกผูกมิตรจิตชื่นชม แม่จึงสมภาษิตมิตรในเรือน ถึงมีเพื่อนอื่นหมื่นแสนไม่แม้นแม่ เป๋นเพื่อนแท้แม่กล้าเฝ้าอุปถัมภ์ เป๋นทั้งแม่เพื่อนครูอยู่ประจ๋ำ ทุกเช้าค่ำรักห่วงดั่งดวงใจ ให้กำเนิดเกิดกายสายโลหิต แม่ไม่คิดหน่ายรักพลิกผลักไส แม่เป๋นพระแม่เรือน และแม่เพื่อนใจ แม่เป๋นเหมือนไญยธรรมสุคตดุจสุดบูชา อันนี้เป๋นวลีกำกล่าวเกี่ยวกับวันแม่ ครูบาอาจ๋ารย์ต้านส่งมาหื้อก็เอาอ่านออกรายก๋านหื้อญาติโยมฟังเน่อ คนเฮาทำอะหยังใจ๋อย่าท้อ ถ้าท้อก็อย่าถอย ถ้าถอยก็อย่าถอน ถ้าถอนก็ปักหลักสู้ใหม่ ทำมันอีกก็พบความสำเร็จได้ในที่สุดนะ เปิ้นว่าเอาไว้ก็ก้อนไก๊เอามาอู้ เปิ้นว่า ชีวิตนี้มีค่าอย่าอยู่เปล่า ทุกค่ำเช้าเฝ้าฝึกจิตเป็นนิจศีล ให้สงบเยือกเย็นเป็นอาจิณ ทำให้ชินเถิดท่านทุกวันไป อายุขัยในมนุษย์นี้น้อยนัก ไม่ทันจักทำดีได้เท่าไหร่ ก็ต้องป่วยม้วยมอนก่อนถึงวัย มัจจุภัยไม่รอให้ต่อรอง เป็นมนุษย์สุดแสนดีมีโอกาส มีปัญญาฉลาดกว่าสัตว์ทั้งผอง ใยปล่อยตัวมัวเมาไม่น่ามอง ไม่ถูกต้องตามคำพระสัมมา ตี้ถูกนั้นท่านให้ไม่ประมาท หาโอกาสทำดีมีคุณค่า ให้สำเร็จลุล่วงดังเจตนา ก่อนชีวาจะลับดับลงไป อนิจจังทุกขังอนัตตา ภาวนาว่ากันทุกวันไว้ ช่วยบำบัดปัดเป่าโรคเมาใจ ใครทำได้ก่อนตายสบายสบาย อันนี้วลีคำพูดของบัณฑิตผู้รู้ ก่อนไกลเอามาอู้หื้อญาติโยมฟังเป๋นนิทัศนะอุทาหรณ์ เตือนจิตสะกิดใจ๋หื้อเฮาต้านตังหลาย ได้ดำรงตน สบายสบาย อันนี้วลีคำพูดของบัณฑิตผู้รู้ ก่อนไกลเอามาอู้หื้อญาติโยมฟังเป๋นนิทัศนะอุทาหรณ์ เตือนจิตสะกิดใจ๋หื้อเฮาต้านตังหลาย ได้ดำรงตนอยู่หลักแห่งความดี ดีสุด ดี สภาพคล่องตั๋ว บ่มีปัญหา บางช่วงกลับเป๋นอัตคัด ฝืดเคือง มีปัญหารอบด้าน ตี้จะอยู่นิ่งในสภาพเดียวเนิ่นนานนั้นดูจะหาได้ยาก บางชีวิตลุ่มๆ ดอนๆ กลับรุ่งโรจน์โดดเด่น บางชีวิตก็กระโดดโลดเต้นแล้วกลับนิ่งสงบราบคาบ บางชีวิตก็ผกผันกลับกลายหน้ามือเป๋นหลังมือ สารพัดก็จะผกผันกั๋นไป อันว่าความผกผันแปรเปลี่ยนอย่างนี้เป๋นดุจตี้คนเฮาสามารถผ่อและปรับชีวิตของตั๋วเองได้ ก็คือผ่อไปตี้ชีวิตของคนอื่นอยู่รอบๆ ตั๋วเฮาก่อนก็ได้ เมื่อหันชีวิตของเฮาผกผันแปรไปในทางตี้ดีขึ้น ก็ศึกษาวิธีก๋านดำเนินชีวิตของเขาแล้วมาปรับเปลี่ยนเลียนแบบสำหรับตั๋วเองได้ หรือตั๋วเองได้รับผลจากความผกผันไปในทางตี้น่าพอใจ๋ ก็จะกำหนดจดจ๋ำปรับตั๋วหื้อดีสูงขึ้น อนุญาตฮับสายก่อนเน่อ เจริญปอน เจริญปอน ไหว้สาเจ้า อันผ้าป่า แล้วก็อันตี้ตู้ อันตู้ตังค์นะ มันมีกี่อัน กองละเต้าใดเจ้า กองเงิน 29 บาท กองทอง 9 บาท บาท เจ้า อันนี้โทรใจ๋นี่ สัปโปรดเจ้า ของเขาแล้วมาปรับเปลี่ยนเลียนแบบสำหรับตั๋วเองได้ หรือตั๋วเองได้รับผลจากความผกผันไปในทางตี้น่าพอใจ๋ ก็จะกำหนดจดจ๋ำปรับตั๋วหื้อดีสูงขึ้น อนุญาตฮับสายก่อนเน่อ เจริญปอน เจริญปอน ไหว้สาเจ้า อันผ้าป่า แล้วก็อันตี้ตู้ อันตู้ตังค์นะ มันมีกี่อัน กองละเต้าใดเจ้า กองเงิน 29 บาท กองทอง 59 บาท กองเพชรกองละ 99 บาทเนาะ เจ้า อันนี้โทรจากไหนนี่ โทรจากบ้านล่องเจ้า บ้านไอ้แดงนะเจ้า อ๋อ พอดีก่ำลัง เดี๋ยวจัดรายก๋าน เดี๋ยวโทรปิ๊กเนาะ เจ้า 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 ปี้น้องบ้านล่อง บ้านล่อง บ้านโฮ่ง ญาติโยมโทรเข้ามาเน่อ อันนี้ก็กะเดียวก่อนเนาะ เพราะฉะนั้นได้ก่ำลังอยู่ในช่วงแห่งบรรยายธรรมก่อนเนาะ แต่หากแม้ว่าชีวิตผกผัน ความเปลี่ยนแปลงก็ด้อยลงทั้งของตนและของคนอื่นแล้ว ก็บ่ได้คิด บ่ได้สนใจ๋ บ่ได้หาสาเหตุว่าเป๋นเพราะอะหยัง จึงผกผันเปลี่ยนแปลงอยู่ตลอดเวลา เป๋นเช่นนั้น ป่อยชีวิตหื้อไปเลยต๋ามเลย หรือมัวแต่โต้ษคนนั้นคนนี้ สิ่งนั้นสิ่งนี้ โต้ษกรรม โต้ษเวร โต้ษหั้นโต้ษนี่เนาะ ถ้าเฮาหมั่นไหว้พระสวดมนต์ ทำบุญสุนทรทานต๋ามตี้เฮาทำได้เนาะ ทำดีไว้ หมั่นสวดมนต์ก็เป๋นส่วนนึ่ง ตี้จะบรรเทาเบาบางหื้อห่างหาย ทำต๋นหื้อเป๋นคนตี้ต้องต่ำต้อยด้อยค่าลงไป บางทีบางครั้งเฮามีค่าอยู่เหมือนกั๋นทุกคน เฮาเป๋นอย่างอี้เพราะอะหยัง ชีวิตเฮาผกผันเพราะอะหยัง เฮาเปรียบเทียบแหมคนข้างบ้าน คนเป๋นเปื้อนเฮาเนาะ เฮามีเปื้อน เฮามีเปื้อนรุ่นปี้ เฮามีเปื้อนรุ่นเดียวกั๋น เปื้อนรุ่นน้องเนาะ หรือเปิ้นสูงกว่า ประสบก๋ารณ์ สิ่งต่างๆ ทำหื้อเฮาเป๋นตั๋วอย่างได้ อย่างเนี้ยความผกผันตี้เกิดขึ้นแก่ต๋น แก่คนอื่นบ่อาจจะจ้วยอะหยังได้เลย อันว่าความผกผันเปลี่ยนแปลแห่งชีวิตนั้นน่ะ เป๋นไปต๋ามจะตากรรม อันว่าจะตากรรมนั้นหมายถึงลักษณะตี้เกิดขึ้นต๋ามเหตุของกรรม คือก๋านกระทำของแต่ละคน กรรมนี้แหละตี้เป๋นตั๋วก๋ำหนดชี้วัดอำนวยผลหื้อชีวิตผกผันเปลี่ยนแปลงไปอย่างใด เพราะทุกชีวิตเป๋นไปต๋ามกรรมทั้งสิ้น กัมมุนา วัตตติ โลโก กัมมุนา วัตตติ โลโก เรามีกรรมเป๋นผู้ติดต๋าม เรามีกรรมเป๋นผู้หื้อผล เรามีกรรมเป๋นผู้ เป๋นแดนเกิด เราทำกรรมใดไว้ก็จะได้รับกรรมของกรรมนั้น ทำได้อย่างใดก็ย่อมได้รับผลอย่างนั้นแน่นอน ถ้ากรรมดีหื้อผลก็ปรับชีวิตหื้อดีหื้อก้าวหน้าได้ทันใด ถ้ากรรมชั่วหื้อผล แม้เสวยสุขเพลิดเพลินอยู่ ก็วิบัติล่มจ๋ม ตกตุ๊กข์ได้ยาก หรือตกระกำลำบากในโอกาสต่อมา ซึ่งก็เป๋นไปต๋ามกฎแห่งกรรม อย่างตี้ท่านแสดงว่า สัตว์ทั้งหลายมีกรรมเป๋นของตน มีกรรมเป๋นทายาท หรือเป๋นทายาทแห่งกรรม มีกรรมเป๋นกำเนิด มีกรรมเป๋นเผ่าพันธุ์ มีกรรมเป๋นตี้เปิ้งอาศัย กรรมย่อมจ๋ำแนกสัตว์หื้อเลวหื้อประณีต บางคนอาจจะว่า โอ้ ตุ๊เจ้าตั๋วนี้อู้ก้ากรรมก้าเวร ก้ายเหนียวไหล่หนีก็มีนะ อันนี้ก็บ่ว่ากั๋นเนาะ แต่ทั้งนี้ทั้งนั้น เฮาลองนั่งตึง นั่งตรอง นั่งตรึก นั่งพินิจพิเคราะห์ว่า เอ๊ะ มันเป๋นจาอั้นแต๊กา ตะกี้ผ่อคลิป เปิ้นฮ้องว่าผีบ้า ผีบ้าจูเนาะ เปิ้น อันนี้เปิ้นนอนในร่องในโลงอะนะ เพราะฉะนั้นครูบาอาจ๋ารย์บางรูปก็มีหลายต๋น แต่ก่อนนี้ฮู้จักหลวงพ่อเนื่อง วัดจุฬามณี สมุทรสงคราม เปิ้นทำร่องไว้ ทำหีบไว้นะ และแลงมาก่อนจะจ๋ำวัดหลับนอน เปิ้นก็ไปนอน นอนในโลงอะ ขึ้นไปนอนในโลง มันตึงต๋ายเหมือนกั๋นว่าญาติโยม คุณโยมปะ คุณโยมจู ผีบ้าจูคนนี้เปิ้นก็ไปทุกประเทศ ไปรอบโลกมาละ เปิ้นเป๋นครูเกษียณ อายุ 87 แล้วนะญาติโยม โอ้ เฮาผ่อนี่ขาวขว้างแหละ ผ่อต๋ามในคลิปตี้เอาส่งหื้อญาติโยม บางโยมปี้ โยมอ้าย โยมน้อง โยมนุ่งตังหลาย ผ่อตะเกียะ ดูแล้ว เออ น่าสนใจ๋ เนี่ย วิถีชีวิตเฮาก็มีแค่นี้แหละ มันมีใผจะเลิศเลอเสมอไปมากมาย อย่างว่านะกะ 1 ถึง 50 นี่นับขึ้นนะ ใผยังบ่เถิง 50 นี่ก็บ่ต้องไปอนาทรฮ้อนใจ๋ ใผยังก็บ่เถิง 100 อย่างอาตมาภาพก็นับลงเนาะ นับลงได้ 6 ปี๋ละ นับ หนึ่ง สอง สาม สี่ ห้า หก นะ บางคนเปิ้นเลยไปกว่าอาตมาภาพก็หลายปี๋ 60 ปี๋ก็มีเนาะ 64 65 ก็มี ก็บ่ว่ากั๋นนะ ไปก่อนเด้อ บ่ต้องถ้า ไปก่อน ไปล่วงหน้า ไปเถิงเส้นชัยก่อนเด้อ บ่เป๋นหยัง เดี๋ยวตึงจะตวยไปเนาะ อันนี้ก็ถือกำลังใจ๋ซึ่งกั๋นและกั๋น เพราะฉะนั้น กรรมทุกคนมีกรรมเป๋นของตั๋วเก่า บางทีบางครั้งอู้เรื่องเวรเรื่องกรรม โอ้ย หมดอารมณ์ไปหรอ บางคนนะ บางคนก็ก่ำลังอยู่ในวันเพลิดเพลินสนุกสนาน คนอายุ 45 ลงไปนี่ยังต่ำกว่า 45 นี่ เขาตึงบ่กั๋วต๋ายกั๋วเป๋นหยังเตื้อ ขบ เปิ้นฮ้องว่าขบกระดูกอ่อน เวลาแก๋งจิ๊นหมูเนาะ แก๋งอ่อมจิ๊นควาย แก๋งอ่อมจิ๊นหมู กระดูกไก่เนี่ย มันตึงขบลุบๆ แหละ มันตึงสบายสบาย บ่เป๋นหยังเตื้อ ทีนี้เลย 45 ขึ้นมาละ เริ่มมิ่งๆ ม่องๆ เป๋นหั้นเป๋นนี่ละ มันตึงเป๋นจานี้เหมือนกั๋นหมด เฮาบ่ต้องไปปฏิเสธ บางคนก็เขี้ยวบ่มีละ อย่างอาตมานี่หายไปสองละ ซี่อะ หายไปสองซี่แล้วนะ ตาเขี้ยวเก๊าน่ะ ผม แต่ก่อนเฮาก็แยงแว่นผ่อ เออ แต่ก่อนก็ดำ บัดเดี๋ยวนี้เริ่มขาว เป๋นกิ้วเชยยิ้มอะ เป๋นคนกิ้วขาวพ่อง ปะปนกั๋นไปน่ะ ผิวพรรณวรรณะเหมือนกั๋น แต่ก่อนนี่ กลี้ยงม้อยๆ บ่าเดี่ยวเนาะ ตกป่านดำป่านแดงเนี่ย อาตมาภาพเกยฮับใจ๊เจ้าพระคุณสมเด็จพระพุทธโฆษาจารย์ วัดสามพระยาบางขุนพรหม เกยไปเอาหมากเอาหยังไปถวายเปิ้น วัดสามพระยาสมัยนึ่ง 2528 29 30 ปู้นน่ะ เปิ้นก็ โอ้ เฮายุบหัวแขนเปิ้นน่ะ ยอยาน เปิ้นก็ตกป่านดำป่านแดง หลวงปู่ ท่านนั้น เจ้าพระคุณสมเด็จอายุ 87 กั๋นนะ เกือบจะ 90 อะ ได้เถิงแก่มรณภาพไป อันนี้ก็ถือว่าไปต๋ามวัย เปิ้นก็บ่เป๋นหยังนัก โรคชราเนาะ เคี้ยวหมากวันค่ำวันค่ำ เคี้ยวหมากวันสามกำสี่กำเนาะ เคี้ยวหมากแล้วก็ป่นน้ำหมากเนาะ หมากเมืองเขาเนี่ย หมากจังหวัดนนท์น่ะนะ อันนี้ก็ถือว่าเป๋นตั๋วอย่างตี้ดี กำไผกำมันน่ะ วิถีชีวิต และเปิ้นเป๋นคนตรง เป๋นคนมีระเบียบ เพราะฉะนั้นเมื่อชีวิตเฮาตกต่ำอับจ๋น ลำบากตุ๊กข์ยากอยู่ ก็พึงได้สติว่าเป๋นเพราะกรรมตี้บ่ทำ กรรมบ่ดีไว้ ก่ำลังได้ฮับผลแห่งกรรมนั้นน่ะ พึงพยายามเปลี่ยนพฤติกรรม หันมาทำกรรมดี ทำสิ่งตี้เป๋นคุณสั่งสมเอาไว้ เมินเข้ากรรมนั้นก็จะหื้อผล ผกผันชีวิตหื้อเปลี่ยนไปแบบนั้นแบบนี้นะ เพราะฉะนั้นถือว่าเฮาต้านตังหลาย ทุกสิ่งทุกอย่างเป๋นสิ่งตี้เฮาต้านตังหลาย ก็ทำได้ต๋ามใจ๋ได้ ตรงกั๋นข้าม เมื่อชีวิตเจริญรุ่งเรืองก้าวหน้า อยู่ดีมีสุขก็บ่พึงประมาท พึงมีสติว่า เพราะทำกรรมดีจึงได้ฮับผลเช่นนั้น แล้วพึงพยายามฮักษาพฤติกรรมตี้ดี ทำความดีสืบสานต่อไป บ่ใจ้ขาดสาย ก็จะฮักษาความเจริญ อย่างเฮาเกยไหว้พระสวดมนต์ เฮาก็ไหว้พระสวดมนต์ เถิงแม้มันบ่เมิน ก็ขอหื้อต่อเนื่องนิด เป๋นระยะระยะไปเรื่อยๆ นะ ใหม่ๆ มันตึงอย่างว่า มันตึงช่ำชองคล่องปากไป เหมือนเฮาฮ้องเพลงนั่นน่ะ เมื่อเฮายังเป๋นหนุ่ม ต่ำกว่าอายุ 50 ลงไปเนี่ย ฮ้องเพลงจ๋ำแม่น จ๋ำหมาย จ๋ำแม่น จ๋ำมั่นเนาะ แต่ถ้าอายุนักขึ้นมันก็ไปต๋ามสภาพนึ่ง ทำสม่ำเสมอ สวดมนต์ไหว้พระสม่ำเสมอ แม้กระทั่งเฮาเนาะก้นตั๋วลงนอนในตี้นอน ตี้นอนหมอนมุ้ง ก็หื้อนอนตะแคงขวา ว่าคาถาพุทโธธัมโม หายใจ๋เข้าออกพุท หายใจ๋โธก็ได้ แล้วแต่เฮาจะบริกรรม เอาอันใดเป๋น เปิ้นฮ้องว่าเป๋นสัญญา จ๋ำอันใดอันนึ่ง อย่างอาตมาภาพนี่ว่า พุทโธโยแคล้วคลาด ธัมโมโยแคล้วคลาดเนี่ย พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังกายา ว่าไปจ๋นหลับ นี่ตี 3 45 เวลานี่ตี 3 ก็สะดุ้งตื่น มันสะดุ้งตื่นเอง บ่ใจ้ว่าเครียด บ่ใจ้ว่าอะหยังมากมายเนาะ เถิงเวลามันสะดุ้งตื่น มันก็ตื่น ถ้ามันตื่น มันอย่างว่า มันจะขาบหลับ อย่างคนนั้นคนนี้ มันก็ตึงหลับนะ ทั้งๆ นี้บางทีบางครั้งก็ 2 ทุ่มปลาย 3 ทุ่มปลายเนี่ย บางทีบางครั้งนี่เฮา บางวันนี่จัดรายก๋านหลายสถานีเนาะ อย่างวันศุกร์ก็ดี วันจันทร์ก็ดีอะ มันยาวอะ ใจ๊สมอง ใจ๊เสียงเนาะ ใจ๊เสียงพ่อง ใจ๊หยังพ่อง มันบ่ใจ้ว่าเฮาใจ๊หัวนะ มันตึงกึ๊ดหรอก ปากก็ว่า หัวก็กึ๊ดเนี่ย ต๋าก็พับต๋า หลับต๋า มืนต๋าเนี่ย อย่างตะกี้ก็ดูคลิปยายคนนึ่ง เปิ้นว่าเปิ้นนั่งสมาธิ เปิ้นมีสมาธิทำขนมขาย 87 แล้วนะ ก็น่าทึ่งเนาะ น่าทึ่ง น่าอนุโมทนา ส่งหื้อญาติโยมตี้เป๋นกัลยาณมิตร ดูแล้วชมแล้ว เออ ก็น่ากึ๊ดเหมือนกั๋น กับผีบ้าจูนั่นน่ะ อำเภอแม่ใจเนี่ย จะไปสักวันก่อน อันนี้เป๋นตั๋วอย่างตี้ดี เกร็ดเล็กเกร็ดน้อยเก็บมาให้หอมรอมริบ เอามาอู้เอามาจ๋า รุ่นแล้วรุ่นแล้วรุ่นเล่า ต่อแล้วต่อเล่าน่ะ อย่างญาติโยมฟังรายก๋านวิทยุสบายเนาะ อยู่ตางบ้านเถิงเวลาก็เปิดฟัง อาหารหูเนาะ อาหารหูกลั่นกรองลงไปอาหารใจ๋น่ะ ฟังกั๋นไป เอาเป๋นสาระ บางทีบางครั้งเนี่ยเฮาก็บ่เถิงขั้นตี้จะต้องตื่นตี 3 บ่ต้องตื่นตี 3 หลับสบายสบาย บ่ต้องเครียด บ่ต้องไปติดหั้นติดนี่ โอ้ ต๋ายแล้วแม่เจ้านี่บ่ได้ฟัง เฮาก็บ่ว่า ก็ฟังไปต๋ามสภาวะก๋ารณ์ ยิ่งบ่าเดี่ยวมันทันสมัยนะ ฟังย้อนหลังยูทูบก็ได้ สามารถส่งหื้อคนนั้นคนนี้ อาตมาภาพก็พยายาม คุณโยมดุสิต โป่งเทวี เปิ้นก็พยายามส่งเข้ามา ส่งเข้ามาหื้ออาตมาภาพก็ส่งไป ธรรมะรับอรุณ ธรรมะเสียงธรรมก่อนหลับต๋า วันอังคารเนี่ย เป๋นรายก๋านตี้วัดฝายหิน 104 นี่นะ เพราะฉะนั้นจึงนำมาเสนอหื้อญาติโยมสาธุชนได้ยินได้ฟัง เกี่ยวกับกรรมนะ มันเป๋นเรื่องตี้ต๋ายตั๋ว กรรมเป๋นของของตน มีกรรมเป๋นผู้ให้ผลนี่นะ มันใผตึงหนีหลีกป๊นบ่ได้ พระพุทธเจ้าก็มีกรรม พระโพธิสัตว์ สมัยเป๋นพระโพธิสัตว์ก็มีกรรม พระมหาโมคคัลลานะ พระสารีบุตร มีเหมือนกั๋นหมด แต่เฮาพยายามทำดีหื้อ เพื่อหื้อมันเบาบางห่างหาย จากหนักเป๋นเบา จากเบาเป๋นบางเนาะ จากบางเป๋นบ่าแหลมแต้มแต๊ก็ว่าผันไป ตรงกั๋นข้ามชีวิตเฮาจะเจริญรุ่งเรืองก้าวหน้า อยู่ดีมีสุขก็บ่พึงประมาท บ่ต้องไปลิงโลด พึงมีสติว่าจะทำกรรมดีไว้ จึงได้รับผลของกรรมนั้น ผลเช่นนั้นแล้วพึงพยายามฮักษาพฤติกรรมตี้ดี ทำความดีสืบสานต่อไปบ่หื้อขาดสาย อาจจะดีด้วยก๋าย อาจจะดีด้วยกำอู้ อาจจะดีด้วยความคิดเนี่ย ก็จะฮักษาความเจริญก้าวหน้า ฮักษาความสุขสมบูรณ์หื้อดำรงอยู่ได้ตลอดไป หากประมาทขาดสติ เลินเล่อเผลอเลอเผลอไผ เมื่อตกต่ำอยู่ก็บ่ประมาท บ่พยายามทำดีเรื่อยไป เพราะฉะนั้นวิถีชีวิตเฮานั้น ก็พยายามทำหื้อได้ดี ทำหื้อมีสุข ทำหื้อเกิดความสุขสบายใจ๋ บัณฑิตนักปราชญ์ท่านกล่าวเอาไว้ว่า ฝากไว้หื้อคิด ชีวิตมาจากไหน กิ๋นอยู่แอ่วไป อย่าหลับใหลลืมตน เกิดมาตึงเตื้อ ทวีบุญผล ศีลธรรมนำคน พัฒนากายใจ๋ เกิดมามีบุญ เพิ่มพูนปัญญา กายใจ๋พัฒนา บารมีคุ้มครอง เฮียนไตรสิกขา พัฒนาไตร่ตรอง อย่าหื้อบกพร่อง สองภพชาติเอย ทำบุญทำตาน เบิกบานหัวใจ๋ เกิดมาชาติใด สดใสชื่นบาน แช่มชื่นอารมณ์ สั่งสมวิญญาณ ฮ่มพระนิพพาน เบิกบานหัวใจ๋นะ ต้องฝึกตั๋วฝึกต๋น ชั่วชีวิต ต้องฝึกก๋าย ต้องฝึกจิต คิดสร้างสรรค์ เพื่อความสุขก๋ายและจิต ชื่นชีวัน เป๋นคนนั้นเพิ่มผลบุญ พูนคุณธรรม ฝึกตนดี สีแก่ชาติ ศาสน์กษัตริย์ ป้อแม่ฮัก ปักก๋ายจิต คิดสืบสาน ครูบาอาจ๋ารย์ วานวอนจิต ฮักสามัคคี เป๋นศักดิ์เป๋นศรี มีคุณธรรม นำชาติไทย ฝึกตนดี เป๋นคนดี มีศักดิ์มีศรี มีคนฮักร่วมเชื้อชาติ ปราชญ์สรรเสริญ ตนมีบุญคุณธรรม มีความเจริญ บ่เพลิดเพลินอบายมุข สุขใจ๋เอย นี่ อันนี้เปิ้นว่า ทันโต เศรษโฐ มนุสเสสุ นี่ เกิดเป๋นคน ผลบุญนำกรรมก่อเกิด สิ่งต่างๆ เหล่านี้เป๋นสัจธรรมตี้บัณฑิตผู้รู้ ก่อนไกลก่อนเอามาอู้หื้อญาติโยมฟัง ก็นำมาพิจารณาไตร่ตรองหื้อญาติโยม นำไปกึ๊ดหื้อยาว นำไปสาวหื้อกว้าง จะได้พบหนตางแห่งก๋านดำเนินชีวิตหื้อถูกต้องถ่องแท้ ชีวิตเฮาต้านตังหลายต้องสู้ พระพุทธองค์ทรงตรัสไว้ โลกจักอยู่ได้อย่าไร้ปัญหา ก็เพราะคนนี้มีความเมตต๋า ฮักกรุณาต่อกั๋นทุกผู้ คนดีเข้มแข็งมีแฮงต่อสู้ หื้อความเอ็นดูเปื้อนป๊อง บ่เอาเปรียบกั๋น ฮักฉันปี้น้อง จ้วยเหลือปกป้องดูแล คนมีความฮู้อยู่สูงเหนือแป๋ ก็บ่รังแกคนตี้ต่ำต้อย เป๋นเจ้าเป๋นนายหันใจ๋ผู้น้อย เลี้ยงดูผ่อกอยเขานั้น คนฐานะดีมีตึกหลายจั๊น จ้วยคนยากกั้นมีงาน เป๋นนายทุนเก๊า จ้างเขาเยียะก๋านต๋ามความจำนาญ ใผมันเต๊อะเจ้า คนรวยได้งาน คนผานได้ข้าว ได้เงินบรรเทายากไร้ น้ำย่อมเปิ้งเฮือ เสือเปิ้งป่าไม้ ใผจ้วยกั๋นได้จ้วยไป ปาจอม ปาฟัก จักลำถูกใจ๋ ปาจอมปาฟัก จักลำถูกใจ๋ ต้องเปิ้งจักใค่ ซอยใส่ยำซ่า หื้อหมั่นทำบุญ ต่อทุนปายหน้า ด้วย จิตศรัทธาแน่ชัด หมั่นก๋านทำบุญ ใจ๊แต่ไปวัด ดาจัดขันข้าวไปตาน แหล่งทำบุญนี้มีหลายสถาน อย่างในโฮงพยาบาลท่านก็ทำได้ มอบเงินซื้อยาฮักษาคนไข้ บริจาคไปสมทบ ตู้เตียงเครื่องมือหมอมีบ่ครบ หางบเพิ่มหื้อดีนา อวัยวะเลือดและดวงต๋า ต้านตานกับสภากาชาดเน่อเจ้า หรือว่าจักไปไหว้สาคนเฒ่า ได้บุญกับเฮาจาดนัก คนแก่ตุ๊กข์ผานลูกหลานบ่ฮัก ตี้พักอยู่บ้านคนชรา ซื้อผลไม้กับข้าวกับป๋า ไปเลี้ยงเปิ้นนา เข้าท่าบ่น้อย ละอ่อนตุ๊กข์จ๋น เร่ร่อนต่ำต้อย อยู่ต๋ามภูดอยแมกไม้ ยังขาดโฮงเฮียนแบบเฮียนเครื่องใจ๊ หากใผจ้วยได้เจิญมา จ้วยคนยากไร้หื้อได้ศึกษา เหมือนหื้อปั๋ญญา กุณก้านักเจ้า หรือว่าจักไปเลี้ยงน้ำป้อนข้าว ละอ่อนบ้านเฮากำพร้า ตี้ป้อแม่ต๋าย ขาดยาย ขาดน้า ขาดลุง ขาดป้าเลี้ยงดู อยู่บ้านสงเคราะห์เฉพาะน้องหนู รอท่านอุ้มจู ทำบุญหนุนเกื้อ ขอทรัพย์สิ่งของเงินทองผ้าเสื้อ ไปจ้วยจุนเจือน้องไท้ ส่วนคนบ่มีจักกิ๋นจักใจ๊ ก็ทำบุญได้กู้คน ต๋าบอดซวกเต๊า เตียวก๋างถนน อาจถูกรถจน ควรล่นไปห้าม หื้อก๋านจ้วยเหลือ เปี่ยแขนเดินข้าม ได้กุศลงามยิ่งนัก หันคนเป๋นลม ก้นล้มตึกตัก ควักยาหอมหื้อก็ยังดี หันแก้วขว้างไก๋ไปเจอบ่หนี กั๋วว่าจักมีคนไปย่ำเข้า ก้มเก็บขว้างไก๋ก็ได้บุญเจ้า สบายใจ๋เฮาหันชัด อันนี้เป๋นวลีคำสอนตี้บัณฑิตนักปราชญ์ท่านผู้ฮู้ ก๊อนไก๊เอามาอู้ญาติโยมได้ฟัง ฟังแล้วเป๋นจาใดค่ำคืนของวันนี้ วันเสาร์ ญาติโยมอยู่ตางเจียงใหม่ ฝนคงจะตกเนาะ ตะกี้ก็ลงมาสัก ก่อนจะทุ่ม 15 นี่ลงมาหั่งๆ กำอะ หายแซ็บ วันนี้ซิๆ เกือบทั้งวันเนาะญาติโยม ก็ถือว่าตางวัดตางวาก็ชุ่มฉ่ำ น้องวัวน้องควายก็จ๊อดๆ แจ๊ดๆ กั๋นทั่วไปนะ กลางค่ำกลางคืนก็นกเก๊าแมวฮ้อง มันเป๋นธรรมชาติ อันนี้เป๋นธรรมชาติสร้างสรรค์ อยู่ใก้ธรรมชาติ นกหนูปูป๋า งูเงี้ยวเขี้ยวก๋อน แมงป่องแมงเวา จะเข็บแมงป่องก็มีหน้าช่วงนี้นะ ก็ถือว่าต้องระมัดระวัง เดินเหินไปตางใดก็ระวังเนื้อระวังตั๋ว ยุงลายก็นักช่วงนี้นะ หินก็นักช่วงนี้ เจ้าหน้าตี้หมอแพทย์พยาบาลเปิ้นก็ดูแลเอาใจ๋ใส่ จังหวัดละปูนบางอำเภอก็มีไข้เลือดออกเกิดขึ้น เพราะฉะนั้นอาตมาภาพก็ยังใส่เสื้อแขนยาวเนาะ เสื้อผ้าเหลืองนี่แหละ บางทีบางครั้งก็อันตราย เมื่อค่ำยามคืนนี่เฮาอาจจะนอนไห้ก็ เฮาอาจจะนอนดิ้นก็ ก๋างมุ้งลอ บ่ได้มีห้องแอร์อย่างทั่วๆ ไป ก๋างมุ้งนอน นอนบนกุฏิพ่อง นอนพิพิธภัณฑ์นี่พ่องเนี่ย แล้วแต่ บางเตื้อนอนนี่อยู่ดึกก็นอนพิพิธภัณฑ์นี่เลย เพราะมีมุ้งลวด แต่ถ้านอนบนกุฏินี่ก๋างมุ้ง ก๋างไว้ต๋ายตั๋ว เอาไม้ใส่สี่เสา อันนี้เป๋นสืบๆ กั๋นมาแบบโบราณเนาะ เปิดพัดลมสักบึดสักเมื่อก็ปิดเนี่ย เป๋นธรรมชาติ เพราะฉะนั้นญาติโยมสาธุชน รายก๋านเสียงธรรมก่อนหลับต๋าก็มาเถิงช่วงสุดท้าย 10 นาทีสุดท้ายก่อนนำรายก๋านจากต้านไป ก่อนเปิดสายหื้อญาติโยมโทรเข้ามาเนาะ ตี้ 0861875325 จะไปลืมกั๋นเนาะ วันตี้ 31 สิงหา จะได้งานทำบุญอายุวัฒนมงคล รายจื้อรายนามก็พยายามทยอยประกาศไปเรื่อยๆ วันอังคารนี่ประกาศยาวหน้อย ส่วนเตสนาธรรมก็ทุกคืนวันอังคารเนาะ ธรรมเตสนาเรื่องหมู่หินก็ใก้จะจบแล้ว โยมแม่ทองใบหายไปเมินเนาะ อ๋อ บ่ได้หายไปไหนเจ้า ฟัง ไปโรงพยาบาลมาแล้วกะ เขาฟังทุกวันทุกเวลาละเจ้า ไหว้สาเจ้า เอ๊ะ ดักแซบไทยไป ดีใจ๋ได้ฟัง แต่เจ๊ามันยังมาบ่มี อ๋อ มาเจ๊า วันเสาร์บ่มีแล้วแม่ บ่ใจ้ อันของตุ๊ลุงยองน่ะบ่มีว่ะ เออ บ่ฮู้เน่ออันนั้นน่ะ 104 มันถ้าฝนตกฟ้าฮ้องก็ต้องทำใจ๋แม่ โอ้ ฝนตกวันฟังวันนี้ ก็นั่นเนาะ ตั้งแต่คืนนี้มาแล้ว ถ้าฝนตกนี่ก็ทำใจ๋หน่อย เจ้า เป๋น 7 สิงหา เดือนหน้าก็จะไปหลอกต๋าแล้ว เป๋นก๋ำลัง เจ้า เป๋นก๋ำลังใจ๋หื้อแม่เน่อ เจ้า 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 ทำบุญหลอกต๋าก่อน จะไปทำบุญทำทานเนาะ เจ้า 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 เหมือนกั๋น เจ้า เจ้า ไหว้สา แม่เรนูก้อนแก้วหายไปจัดเมิน สบายตั้ง 10 กว่าวันนะ ก็เมื่อวานโทรไปหาสองครั้งสามครั้ง ได้ยินเหมือนกันนะ แต่มันเมื่อย มันเมื่อยบอกไม่ถูก มันเป็นเมาหัว ไปหาหมอสองหมอสามหมอก็ยังไม่หาย ค่อยๆ ชั่วขึ้นนะเนี่ย เพดานหมุนหรือเปล่า มันเป็นอะไรก็ไม่รู้ หมอก็บอกว่าเมาหัว เอายาแก้เมามาให้กิน เมา กว่าวันมาแล้วเนี่ย ก็ว่า เอ๊ะ แม่ แก้เมา แม่เรนูหายแซบไปตางใดอะ มันไม่อยากฟังอะไรเลยอะ มันบ่ม่วนเนาะ มันบ่ม่วนใจ๋ นอนพอหัวถึงหมอนนี่มันเหมือนกับหัวเรานี่ดิ่งลงไปแล้วขามันชี้ขึ้นน่ะ อ๋อ นะ บางทีพอลุกขึ้นมาก็ต้องเกาะต้องกำเตียงไว้แน่นเลยนะ แล้วก็หลับตา อุ้ย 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 เนี่ย เจ้า อยู่ตั้งนานกว่าจะลุกไปได้ เดี๋ยวนี้ค่อยยังชั่วแล้วเนาะ ชั่วขึ้น บอกวันที่ 12 ก็ไปอยู่ฉัตรวัดผาบอง เดี๋ยวจะไปตามต้นเงินวัดดาวดึงส์ ไปได้ก็ไปละ เมื่อวานนี่ก็ไปวัดไอ้เนี่ย วัดลพบุรี ยกฉัตร แต่ไปได้อยู่เนาะ ได้แค่นี้พอไปไหวอยู่ เจ้า เอาเป๋นก๋ำลังใจ๋หื้อแม่ปันหอมปันหายเน่อ เจ้าค่ะ เห็น เจ้า แล้วเบอร์โทรอยู่แต่นั่น ไม่อยากโทร มันไม่อยากหยิบ เจ้า เจ้า แต่ตาที่ เจ้า หาอยู่เสมอนะ เจ้า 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 เจ้าค่ะ เจ้า แม่เรนูก้อนแก้ว โยมป้อแม่ริม เจ้า แฟนพันธุ์แท้ ฟังเข้าใจ๋ม่วนดีเนาะ โอ้ ม่วนขนาดเลยครับเนาะ เจ้า เจ้า อันฝนตกวันค่ำเนาะ ครับ ตกวันค่ำเลยอะ โอ้ ฝนเนี่ยตกดีเลยครับ ฝนน่ะยัง นี่ตกดีขนาดเลยครับ เนี่ยยังเดียวกั๋นนะเฮ้ย ตากผ้ายังบ่แห้งดีเลยเนี่ย ครับ ครับ กำลังใจท่านนะครับ ครับ เหมือนกั๋นเนาะ ครับ เจริญพร ครับ เจริญพร ป้อแม่ริมแฟนพันธุ์แท้ โยมแสงร้องเครือเก่าโทรมาใหม่เน่อ 0861875325 อยู่จุดไหนโมงใด เฟซบุ๊กไลฟ์ก็มี ขอเป๋นก๋ำลังใจ๋หื้อทุกคน โยมแม่เรนู โยมแม่ทองใบ โยมปี้ โยมป้า โยมอาว โยมอาตี้บ่สบาย ก็ขอหื้อปันหอมปันหายเน่อ ปันหอมปันหายกั๋นทั่วหน้า พุทโธโยแคล้วคลาด ธัมโมโยแคล้วคลาด สังโฆโยแคล้วคลาด พระพุทธังล้างหน้า พระธัมมังล้างตุ๊กข์ พระสังฆเจ้าเพิ่มสุขเนาะ ยาตรายามี สวัสดีมีชัย อิติปิโสภควา โดยกั๋นทุกๆ คนทุกๆ ท่าน เอาละ วันนี้ก็คงสมสมัยได้เวลา บ่มีใผโทรมาหลาย อากาศบ่ค่อยหื้อ บ่ค่อยเป๋นใจ๋เต้าใดนัก บางทีก็อาจจะขาดๆ หายๆ กุศลเจตนาอันใดตี้เฮาต้านตังหลายได้กระทำบำเพ็ญหื้อเป๋นไป วันนี้วันเสาร์ วันพูกนี้ก็วันอาทิตย์ เมื่อค่ำยามแลงก็ปะกั๋นแถมนะ ช่วงเจ๊านี้บ่ได้จัดรายก๋าน เพราะว่าเดินทางไปปฏิบัติศาสนกิจอยู่สามสี่ตี้วันพูกนี้นะ 6 โมงเจ๊าก็ไปวัดบ้านโฮ่งหลวง อำเภอบ้านโฮ่ง 9 โมงก็ปิ๊กมาวัด เขาจะมาทำบุญ 100 วัน ทำบุญกระดูก 10 โมงก็มีโยมเปิ้นจะไปเฮียนหนังสือต่างประเทศ จะมาสืบจะต๋านะ ต่อเก่าโมง ปี้เก่าโมงเดิม เปิ้นอยู่อันบ้านก้อง อำเภอป่าซางนะ เปิ้นจะไปเฮียนหนังสือต่างประเทศ เปิ้นเกยมากั๋นหลายยุคหลายรุ่นเนาะ ก็จะทำหื้อเปิ้นเนี่ย อ้าว เข้ามาแถมสาย แม่คำน้อย แม่ริม ฟังอยู่เจ้า ถ้าจัน เจ้า ฝนตกเนาะ ฝนตกมันค่ำเจ้าอันเนี้ย ถ้าจะนอนฟังเนี่ย เดี๋ยวนี้นะ โอ้ ไปสวนอยู่ ไปสวนอยู่ ปลูกหยัง ลำไยอะ ปลูกอันพริกเจ้า ปลูกพริก ปลูกอันดอก ก็พอไปได้เนาะ เจ้า เจ้า เป๋นก๋ำลังใจ๋เน่อ เจ้า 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 เจริญปอนแม่คำน้อย ต้นเผิ้งแม่ริมปู้น อันนี้ก็อยู่ไก๋ เปิ้นก็ฟังเนาะ ฝนตกนี่เฮาก็อิจฉาเปิ้น เปิ้นนอนอู้นี่นะ เฮานี่นั่งอู้ตั้งแต่เจ๊ามาละ อันนี้ก็เป๋นก๋ำลังใจ๋เน่อ ทุกๆ คน ทุกๆ ท่าน กุศลเจตนาอันใดตี้เฮาตั้งใจ๋เป๋นไปโดยชอบ อาตมาภาพด้วยกัลยาณจิตได้สวดมนต์ภาวนา ตั้งจิตอันเป๋นกุศล สวดมนต์เจ๊า สวดมนต์แลง สวดมนต์ก่อนนอน ก็ขอหื้อเป๋นพลังจิตส่วนนึ่ง หื้อเป๋นดวงจิตอันบริสุทธิ์ ไปขจัดปัดเป่าสรรพทุกข์ สรรพโศก สรรพโรค สรรพภัย เหมือนพุทธมงคลคาถาเหมพันชั้นว่า โอมเหเหทิทะพะทะกะทิตะทิเหเหวะเววะวิ รุยะกะรุกายะทิรุวิทิรุวิวะเตวะเต โอมกะกากะนุนะนะนินินุนุนินินะนะทุพะทุพะพาพา โอมเหเหเตวาเตนิรุตภารุปิสาตะรุนิวาจะ โลเทภะกะภะกามุเหเหวะนะนะมะกุมภะ โอมสวาหายแก้เหตุร้ายนานา สัพพะทุกขา สัพพะพยา สัพพะโรคา สัพพะโคโรนา สัพพะเคราะห์ สัพพะทุกข์ สัพพะโศก สัพพะโรค สัพพะภัย วินาศสันติ พุทโธโคแคล้วคลาด ธัมโมโยแคล้วคลาด สังโฆโยแคล้วคลาด อายุวัณโณสุขังพลัง วันนี้รายก๋านเสียงธรรมก่อนหลับต๋า อาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท วัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดลำพูน ดำเนินรายก๋านมาก็พอสมควรแก่เวลา จะขอยุติลงไว้แต่เพียงเท่านี้ หลับเป๋นสุข ตื่นเป๋นสุขกั๋นถ้วนหน้า อายุวัณโณสุขังพลัง ขอเจริญปอน